안녕하세요. 실시간의 게임 미소입니다. 평소에 인사도 안 하던 지민이가 웬일이지? 응, 안녕. 선물을 달라고? 내가? 너한테? 미안. 나는 친한 지인 아님 잘 안 주거든. 우리 더 친해져 보자. 아니, 난 너랑 안 친하다는... 그래, 우리 솔직히 친한 건 아니잖아. 왜 계속 나한테 선물 재촉이야? 우리 평소에 인사도 안 하고 다니는 사이잖아. 난 이렇게 부자연스럽게 친해지는 건 내가 너랑 친해질 수 있는 방법이 아닌 것 같아. 지민아, 나는 분명히 싫다고 말했잖아. 저번에도 그렇고 내가 애들한테 선물을 너무 많이 주나? 아니 어쨌든 나는 싫다고 했으니까 이제 그만 재촉했으면 좋겠어. 그렇게 지우면 내가 못 볼 줄 알았지? 응, 다 봤어. 네 속마음. 애초에 내가 너한테 선물 줄 마음이 없긴 했지만 너랑 친해져서 내가 선물을 줄 마음이 생길 줄 알았는데 지금은 처할 때 내부 아니니까. 그러니까 너 차단하도록 할게. 싫다고 내가 도대체 몇 번 말하는 거야. 싫다고. 싫어 싫어 진짜 싫어. 완전 너무너무 싫어. 절대 네버 안 줘. 절대 난 줘. 정말로 나간다고? 오, 진짜? 오예, 드디어 나가구나. 근데 수치스러운 거는 내가 아니라 너 주언니. 쫄아서 나가는 거니? 그냥 조용히 좀 나가주지. 차단해도 되겠니? 오, 된다고? 오케이. 그러면 차단하도록 하겠니? 안녕하세요. 네? 무슨 뉴스요? 안녕하십니까? 미소뉴스 앵커 용용입니다. 불과 몇 분 전 동그라미 바이러스가 퍼졌습니다. 동그란 물건을 보게 되면 걸리게 됩니다. 그나마 다행인 건 글자에 있는 이응은 상관없다고 합니다. 동그라미 바이러스에 걸리게 되면 받침에 이응만 붙이게 됩니다. 현재 바이러스가 퍼진 이유는 아무도 몰라 연구 중입니다. 다들 각별한 주의 부탁드립니다. 그니까 저 한 번 봤어요. 두 번, 세 번. 에? 여러분? 아무렇지도 않는데요? 뭐지? 에? 왜요? 싫어요. 피 뽑아야 해요? 싫어요. 아프잖아요. 지금 당장 갈게요. 여러분, 다녀왔습니다.
아니에요. 다들 무사하셔서 감사합니다. 영로봉? 응? 뭐야? 내가 박진인데? Oh no! 아니에요. 수고하셨습니다. 여기요? 감사합니다. 네, 당연하죠. 그럼 전 이만 가보겠습니다.